별마루 김윤숙입니다. 네이버 쇼핑에서 지리산 별마루 도라지 생강무 조청이 럭키투데이 할인 행사를 진행하고 있습니다. 지금부터 3월 24일까지 행사가 진행되고요. 도라지 생강무 조청에는 약도라지와 생강, 무, 그리고 현미가 들어있습니다. 뚜껑을 여시면 이렇게 실링 작업이 되어 있고요. 도라지 조청은 이렇게 넉하니 그냥 스푼으로 이렇게 떠서 드시거나 따뜻한 물에 타서 드시면 됩니다. 지리산 별마루 도라지 조청 많이 이용해 주세요. 감사합니다.